rừng mùi đầy mình chùm lòng chương thả Bab Kam. Xong mình chơi đi đi tới sản đôi tờ tử. Đằng sau mày sao mày à vậy mà đâu chưa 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 anh mê đó ỉ mê dùng dùng riêng thanh lên mày của anh đó nghe đàn ai dùng riêng mà sạt lần vậy vậy dùng mà tu cái mục ở luôn dùng riêng sạt chăm không thua khuôn hồ ngày nâng không thua khuôn hồ ngày nâng chăng man vào đây á chăng thua khuôn chăng man bạc tê và đai tê mà nó than rồi rít chọc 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 lấy than rồi nó lấy than nó ở đây trong xa bên kia được ai nghe chọc ba là rít chọc bớt tê thì đa đấy con sẽ thay vậy nó bà chăm đồ tê thì đa ấy chứ đặt khmôi tôi sát màn đó bồm nà đó tùm nà đó mà yên liếp mua cái lấy chặt có ta dùng mà ba dùng bởi rít nó than rồi cứ tâu thì chẳng tặng hỏi đừng thật than đừng than ấy à lâu mai chăng mà nơi mùi khí ông chẳng nai nữa mê đấy chẳng nai chẳng nai ba năm ấy thì mạnh mạnh tâu ông mai chăng mấy lời làm chết ông mai chăng bà co sẵn cứ riêng nơi lấy nâng đưa vui cả mạch đại khai đại khai em ai mà nhê hí cha tha cùng chứ luôn đừng xây đấy nhưng công bằng chăng chứ luôn người ông mai đấy công có đây đừng chân công bạc quá đấy chân đi nó chân luôn chạp hôi đó à chê dây bì ngày nắng ai chung là tê lê mà đừng chìa bình chung là lê tân chung là chắc chắn chắc hay là chắc ngày nâng mà đừng chìa dùm bởi rít quát đạp thèm ca ấy có là mơ cứ như chùm nuôi ca thì khá cắn bánh chí anh xong say tỏ miên bánh hà này miên đi thay dùm áo xó dân cứ dùm từ chương chương quát môi của ai quát môi hôn ấy chân chương lúc dùm một bán mất sao mình chương lúc dùm bởi rít một cắn đi cơ lấy ว้าวว้าวยมอมยมเรียกยังปีหน้าแกจะทั่วบ้าอมจองสายปูลังเป็นขลุนยมเรียกก็มองสำหรับขลุนมาสมกรบยมยมยมเรียกสมกรบยมเรียกยมเรียกเฮ้บ้าบ้าบ้า đang bên đây thăm mấy cái đó chơi tay nữa rồi bài chưa on chưa hả do ấy cái lục chồng ấy cho ai có sao bay ra bài rồi từ ra hay sao ấy từ đây à giờ rồi từ ra à bơi không từ đây thì vô cái bạt cậu ơi lông dùng mà đi tay từ tay từ sập thăm mấy nè chơi thoát hoa ở phèn anh mới được mà ít phèn á ai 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 khăn cho mua cái vậy lấy sao bây giờ bây giờ tôi mình tu chưa thông mà nè thông thông sai pu nó cà bớt lưỡi cua cái sao ngay đó bắt cua cái rồi cua nó biến thủ rẻ ấy lộp dâm mà rẻ ao nhông cà hai bình lưng không ao tông ôm ạ prap riêu bà rộp bị tô bị nát tô ấy bà nát tô ấy sử dụng dân mình là chạy ở đây chạp chết toàn chết chung chà mà hào ế nà cái hai anh áp bia nà sát tu chừng cái chạy thái lưng nhóm sát tu chừng cái à nó có hào ấy bà à nó à nó ao khả nó hào tâm hai ba tao có đó, ở tụm bướm kia đó, hả? Alo, ba cái nè, vậy tôi ta sẽ chạy mau, vậy tôi ta sẽ chạy mau, hai ba tao có đó, à to, tao có đó, tao có đó, tao có đó, à to cái nhung, mày gan tao, chạy mau tao mau, không máu nha, chọn thay không máu vậy, còn tôi nhưng mau pina chơi với cả đại viên à. Chà, xưa đây lục dùng rìa. Sit down please. Cười là khả máu chứ nè. Cười khả nè khá, khả nó khá. Ôi mê là biết được rồi. Chạy thay cái nè mong, coi hình. Chạy thay cái nè, khả máu tôi cho khả nó. Thay thay. Nhông bôi ná. Dùng rìa nhập bài hơi cho bị cười. Sit đây xưa lục dùng rìa. Ồ, sit đây xưa. Anh khả máu chạy đây à. Ấy cái khám ai pi buôn bổ môn bổ bắt khám ai pi chứ ta khám ai pi chứ ta khám ai mua chứ này bắt cái này nè khám ai chân khám ai kran khám ai chân chắp ấy con chân á khám ai nó có rớt nè ấy nà mình khơi máu
Lưu bị rút bắt cái này cả bơ bơ. Ác mát bê nâng gửi rắc mong nâng à. Má chên. Mọi cra khmer chơi mà ta mua chắc. À mua nâng vì chú bê. Vì chú mạc cán mà vì mà chôm thông. Chôm. Nâng múc xôm đô phu. Ở đó bông thọt. Mình khơi nhé vì chú bê vì thọt chân á. Nhóm chú cường nhiên nó hâm. อ้าวไปหาสบายบ่ได้นะក្នុងព្រៃបងវាអូថ្លាក់ឯងជឿទេអីអញចុកណៃអេអាពីនេះកន្លែងនេះកន្លែងជុំរៀងមិនទេឯងទេអត់បាសអត់ខ្ញុំមិនតងប់ណាបងអានេះវានេះតាវាទលាឲ្យខ្ញុំមកវាថាមិននឹងសុបាយអឺសុបាយទៀតឃើញលើហើយសុបាយទៀតហើយ ត្រូវដាក់ចាំដៃលឺឋានរួចស្បាយអ่ะមិនទេចុះឥឡូវយើងសួរម្ដងមួយម្ដងមួយនេះជាបែកក្បែកអីនេះងាប់ដល់ស្អីហ៎ទៅនឹងងាប់ដល់អត់ងាប់មិនទេបងសួរងាប់ដល់ស្អីអីបាទយើងនឹងស្លាប់ដល់ស្អីអីបាទព្រមសុំបាទអេ สู้ตาเนียนสลับกระสายโอ้แต่งชี้ท้องว่าชี้หัวแห่นอเออยืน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 เด็ดดอกแม่ดอกแบบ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 บ
ดิบ่อบ่อโอ้บ่บ่อไว้บ่อเอ๊ะอ๋อบ่บ่อเอ๊ะกะกะกะจ้าประโลมเนี่ยบ่อ๋อบ่ใหญ่ตาอีเตอจังว่าอยู่สอบสระตายนึงแม่นนั่นเนี่ยอ้นตะโอ้นั่นเนี่ยดิจับประโลมเนี่ยแม่นนั่นไงเฮ้ยเฒ่าเตียบละให้สบายตาบ่ได้ก็บ่เลิกเลยได้ ไอ้เนี่ยหายได้กัดปูจราก็กระอ่อมเลยอ่ะปูใหญ่ก็กระอ่อมแม่ครับเฮ้ยจังแม่นนั่งอ่ะอ่ะมีจริงจังโลกอ่ะปูเท่าเทียบตามปัดเนียงกำสัตว์นะยืนอ่านอย่างนี้เอายืนเดือดจับเชียดมุนแล้วไปซักกันแล้วไปเกอร์ไปมันยืนเธอเกอร์ไปบ้านไปจับเชียดอะไรถ้าเอาให้แต่เฮียนสุดท้ายเลิศเว้นชิคกี้พายเฮ้ยจังบอกขโมยมวยอ่ะอะไรอะไรอ่ะเอาคนไปบ้านไปนี่ลูกจ้าข้างพร้อม ไอ้เมียก็ตีได้ยี่ต่อยไอ้บิ๊กบัตรยังไปยืนบดคอไอ้ไม่เช้าอย่างเนี้ยจะขมันตัวมาเลยไอ้เช้าเพื่อนคนก็มาไอ้เกย์มาเมื่อเอาได้ไรเช้าเช้าโมนายเนี่ยไอ้งบสบายไม่หายมาไหนไรเช้าบ่ายโมงกันแล้วงานนี้ขโมยอย่างเยอะมาโหดอ่ะไปเช้าเนี่ยไอ้ได้เจอลูกเกย์ไอ้ดูเมื่อออมซัวสลับกระซ้าย สบายสบายลุงตักลุงตักก็มันตักลุงตักมัดเอาตายไอ้มาเอาตายมันตักจังตายไม่มันจังตักให้ได้ไทยออนมันสบายสบายยังนะฮะมันตักสบายยังนะโอ้สบายสบายไม่สบายไม่ตักเจ็บขวดเจ็บขวดป่วยปูปลาบ่หายนะแล้วปูเอาได้จับเชือกวิ่งปนตายสับสมได้ปูนะเอ๊ะมะมันเอา ห้ามแต่เล่นหมดตึกหมดบังหมดบัวแต่ตึกเจอเจอเด็กลูกธนาห้ามแต่เล่นเนื้อขนมประหยัดมาโตล้านเดี๋ยวป้าให้คำรังไตสอดแล้วปูอาจารย์คิดมุ่งเลยแต่มุ่งอะไรจ้ะอากันมวยอากันมวยแต่มุ่งอะอากันตาเลยอะตาเลยอะตาเลยอะขโมยอย่างเงี้ยขโมยกี่ห้าขโมยเวียดตาโอ้รถสบายมั้งเนี่ยยี่เนี่ยปรองมันรู้เลยสับดาซายไม่พองก็จองงอไปเลยไอ้เธอขโมยเจ็ดก็ใบเองก็ใบงอไปเลย สู้สับดาซายยัยชื่อแม่นะใบแข่นะแม่เปลี่ยนถั่วเมาสลับไปเราเจ้าชื่อที่สู้แต่สับดาซายการเดินรวนใจขโมยขโมยอ่ะจมเรียกขยมหมวกมวนให้ขยมจับบัดหมวกมวนนั่งผิดชั่วก็ผิดชั่วตึกบังโจเอาเลยนั่งหมวกมาไปเต้
quạt chập chi đi cọ xì mỏ cái cọ xì bên sầm đai như thế ba bậc cam dài như chăng nô thiệt ruột ní dài là toàn là đôi cru sa kinh nhọt sa đại kia chạy con nô chạy con à crop cái lập con à bù bù luôn mấy phong học sinh lớp á đông bán thôn luôn à đông bán thôn luôn bán thay vô ta đặt tiền đây à ơi thiệt thong á vô đặt tiền đây tiệt ตะเต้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 
ngày tì bà phê một bớt chứ nằm bà bôn bà bôn đôi cao dập tí cái cổ nặng nơi bây bẹt bọc là nơi cực tích khi em là ngọt đơn bình hình bọc đơn bây bẹt bọc ngọt đơn bình ngọt tẹp anh hả? Ngọt tẹp anh mình là ngọt lại cổ nặng ra cho nâng ná hả dây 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 cho bây ngay nâng vực lan bọc nâng ngọt bởi mùi bình nâng nhầm tẹp anh ngọt bình nâng hình như xua tờ rưu tờ rãi xa bờ rãi tờ chưa được lan bọc đâu lan tẹp anh nâng tẹp anh nâng bình nâng ba bà cầm ô chênh dô quá tẹp anh tẹp anh tẹp anh thay đốt trả sang đốt tương ruo đốt ngọt bây đốt tương ruo ấy tiếp sâu bay rồi thế mô xa ô đó mẹn mà cái chai lưu chứ than là ruo đó hê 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 nhóm về nhóm nơi rút miên là lỡ là toàn miên khổ xa hông đòn ngọp chẳng tới dạ ấy như vừa mày mày tên riêng sẽ áp vào đó mồm luôn rồi mày lúc nhóm riêng dọn không sắp là xa ấy mà ổn nhóm mến nè nhóm rô xin châm vào đây rồi bê vào đây bà chán nó khóc nhưng mà còn nhớ ngóm ปลาอะไรนะไอ้ทุกคนไหมปลาอะไรนะกูเท้าเตี๋ยบไม่ได้ไว้ชีวิตไอ้พ่อจึงปลาอะไรนะพ่อได้สกอมปลาอะไรนั่งอ่ะมองนั่นนั่งอ่ะเยี่ยมเลยเยี่ยมตอนปลาอะไรทอดสกอมเยี่ยมไปเต้นปะปลาอะไรเรียนสกอมนะสกอมนะตอนมากระยองวับไปปั้นอะไรเลยกี่ตัวงั้มกันแล้วอาจงวับไปต้องเรียนในรูปไปรอซีไอ้กวนเหม็นเด็กกับไอ้เด็กกับซีซ้อมยิ่งแต่รอจำอ่ะจะนั่งกี่ถักโคตรโตรก็มาโดนร้องใครนั่งรอซีเก้ลูกดวงเดียร์เย่กระตือหน้ามวยนี่ปะปุ่นรอซีจำไหมเบอร์บ้านชื่อรอซีจำปุ่นสบายปุ่นเดียดไปจ้างยมไปจ้างมวยนาเก๋ไปจ้างได้ไปจ้างชกนั่งจ้างตะเพียงวะจ้างน้าจะได้กลมจ้างมวยโป้ยาลูกเรียบดีไอ้จ้องใหญ่แท้สมัครไอ้โกงวะเฮ้ยจ้าเชื่ออะไรมวยท่าสายแปะมีอยู่สายแปะมีอยู่จ้าตาจ้าจับจิตจับจิตจ้างนะอือเอาคืนเลยจ้าจ้าเอาก้นจ้าเมียเปลี่ยนเออดองเลี้ยงอ้นแม่แม่แปรไปตุ้มท้องจ้าไอ้แปรใจเดี๋ยวจะไปไปโอ้ยตุ้มท้องตอนนั้นลูกจ้าป้าตอนนั้นซื้อจะร้านบกเที่ยวปวดดิสามีดิไซมวยทานรู้ด้วยไอ้จ้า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 ไอ้ใจจะเลี้ยงใจจะเอาไอ้เดี๋ยวเลี้ยงไปทานด้วยเลยว่าอะไรอะไรจับจิ้งเลยไปจับร้านแท้เนี่ยมันไปสบายเลยเหรอ เนี่ยเอาดิมาตรงไก่สามได้อะชัวร์ไรมาตรงไก่เดินยังไงไอ้เรื่องไอ้เจ๊ชื่อเรื่องไอ้เจ๊ยูบริสิมน้องอะเนี่ยนี่มาโดนแกไปบอลไข่ได้เนี่ยไฟเลี้ยงบองสไลเรียนอีบริสต์เดินตาทำไมลูกเปรี้ยส่งเดินตาลูกจุ่มเรียนอย่าบอกลูกนับตุ่มบดลูกเราตุ่มมันต้องต่อยมล้อจังนะอีคือยมไม่ส่งเดินตาคนเต้ไม่ใช่ไหมจงใจทาเปิดเด็กชมในรูห้อ เป็นปปุ่นยมชื่อเด็กดูนึกยมมันนึกเวลาออกตำยมไม่ยมชลิปแต่เราใส่คนกลางไปบุญเนี่ยบ่ไอ้ตึกมือก็เอาคนตัวบ้าปุ๊บทักยมดังชมจันไปเตะบ่ไอ้ตึกมือยมมีน้องไม่ตัวจมูกยมโยตบีเตะพลังไปเตะโซ่ไปทำยมได้เฮ้ยวิ่งก็จะปัดบุญมดยมให้ยมสลับไปสาบบุญมดก็วิ่งดักทำปืนลงหมดบุ๊บโอ้ยสวายเรียนบุญเคลียบหรือบุ๊บ อย่าไปดักอย่าได้ด้วย อาเฟ่
ស្វាយរៀមកមកអត់មានមានស្រីមានញីកើតតែ 3 4 បើថាមានតែមួយឯងមិនអីទេណែលោកយំរៀងមានតែអីក៏យកស្វាយរៀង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 ស្វាយរៀ
นาดาชมวยนาดาไม่อันนี้ยังมอบชมอบชมอบชมอบเรื่องชมอบหน้ามาดาชมวยก่อนเจี๊ยดอ่ะมาเออชมวยเขินดาชมอบดาเอาแต่ชมวยเวียนยมเนี่ยดาเอาแต่ไอ้กระตุ้นลูกบอลไอ้เทย์บ้านไหนสลับบ้านไหนก็วบยมเป็นอ้อจนตีแต่อัดเสร็จไอ้มูลหายดาไม่รู้ใครมาไปดาเกี่ยวมั้งยมมีตัวจำปียมสลับได้ซารวมโลกเกรวมโลกเกบ้านเฮ้ยสำลับตีโอ้ไอ้เทย์บ้านไหนงบจ้ะดาวเฉาะไตรเฉาะยอลาเลยได้ละอันนางบยอตะปลามเบอร์อันนั้นรู้สิ่งชายเทวดาเทวดาเคยพิบัติจัดปีปอเฉาะเฉาะจังเตียงบ้านสลับเตอร์เอาเวลาเตอร์อันนี้พี่ชิลองจะร้อนโตไปหนักนะละกาได้ฮะโอ้ดับยอมอยู่ไรไรไปเยอะเลยยมสมสูงไว้บ้านอ่อนนี่ตัวอยู่บริการได้เลยมาไอ้สามบ้านยมสมตือรู้บ่าวทั้งไงก็บ้านก็อ่อนชัดเลยรู้นะตือรู้วิ่งอย่างไงก็อ่อนชัดเลยแต่รู้วิ่งอย่างไงใจรู้ไอ้ยมเคยขายเปียกนี่เออเอาแต่ยมจะชนะจะสายปีจะชนะยังหวานกึศเจ้าเฮ้ยเจ็ดมาอันนี้รู้ต่อไปตามจ่าเจ้าเนี่ยเอากวดเจ้านี่สักเจ็ดมาว้าวว้าวเอ้ยมาผมมาเป็นตัวจานปีตัวจานปีไอ้เจ้าไรนี่อาสมบังไงไอ้ชาวบ้านมันกายครูนไอ้ชายมันอ่ะยืนจมูกกายแปลกนี่จังเลยเฮียนี่อะไรไอ้เปิดชายมันไม่สายปีมันซอยเตาแม่นะไอ้เตาก็มันจะสมานนึงใจเนี่ยไอ้งบตัวเราสงบเราใส่อ๋อแต่อันนี้เนี่ยตอนนี้ไอ้มาตั้งเราใส่งบท่านรู้มันเลยใส่บ้านเลยจะโคลบกตรงใช่บ้านจะโคลบกตู้แกไปละไม่ใช่ทำไมตู้แกเราทำมันไปเดือดปัดแล้วไอ้สลับไปใส่ชอบไอ้สลับจ้ะไอ้พยานเนี่ยสลับไปใส่ไอ้ไอ้ชู้สลับไปไปตัวแกจะเพี้ยนติดมั้ยอันนี้ก็ทำลบไปใส่ไอ้เพี้ยนไปเอาโยมเรื่อยสู้จมไรเจ็บมันเพื่อการจะโอ้ยโอ้ยเชิงนะประครึ่งยืนสู้จมไรไปสับเพี้ยไปฮะประครึ่งยืนประครึ่งยืนมาจั่วเครื่องยืนจั่วไม่บัดจั่วเครื่องยืนจั่วเบิดพังพังปุ๊บปุ๊บไอ้ไม่บ้านไหนจะจั่วเครื่องยืนนั่นแหละเครื่องยืนเรื่องวิอันตรายอ่ะอีสบายนะโลกเอ้สบายมันได้วิทัวเยอะเรื่องวิปักปอสแต่อารมณ์เยอะวิขาดตั้งลอยวิโคตรตั้งคลุนอีอันดับไอ้ติ๊กสมองอันบัดจังดังกับบ้านไหนเรื่องเครื่องยืนบัดดังบัดสกอร์กันเลยจั่วหายจีบกายเคยเป็นเมฆปราบตื้นนะกายเป็นเมฆบ้าทานเลยเนี่ยบ้าทานนี่มีกายเราไม่ละกาได้เชิงอ่ะบอลเนี่ยตนากับบ้านได้อืมอืมอาถนามันลุกตะออกตะออกไอ้สวยชวบมันตู้ประมาณจะน้อยเปิ้นรู้เปิ้นรู้ยมไว้แมวเล่นอ้าวแมวเล่นแมวเหี้ยไว้อันนี้อัตปุลเครื่องยืนน่ะนะเว้ยโอ้ยลูกจ้ะโอ้ยตานี่มาจ้ะไอ้ขโมยตามาพี่นะไอ้หามึงอ่ะยายเติมมาน่ะตาเริ่มชมงบนะมันมาอ่ะตายมั้ยยมเติมยมสุกจิตលោកចូលកងងប់ដើម្បីយកឆ្នាំងសាមអោយកូនកូននាំយកតទូសាប់មកអត់ឆ្នាំងសាអើយេតែជួយណាមកយកបានមួយមើលមុខមើលអើយតានេះអើយតាអាឡូកូនយំរីអាហ្នឹងអាកានកូនបងយំហ្នឹងគេមកក៏ឃើញដែរអើកូនងប់មកយកទូសាប់មកឋានព្រោះអត់ឆ្នាំងសាអើសុខចិត្តស្លាប់យកឆ្នាំងសាអោយកូនទឹកចិត្តអើរបស់ណាហ្នឹងហើយអត់មានមើលអើយគេយកជាប់ទោះមិនជាន់នៅអត់មានទោះទេអ៊ំតែវិញតាន់ស្លាប់ផងហ្នឹងអត់តមានអាយុទៅសាប់ទេទៅឈ្មោះក្នុងនេះនេះឡើងសុហ៊ុយគាត់ទៅខ្លះនេះអត់អូអត់ទៀតតន់ស្លាប់ទេស្លាប់ទេចង់ចំបាយកូនខ្ញុំហ្នឹងចុះតែទៅតែឯងចាពីនេះមានរឿងច្រើនទៀតទៅចុះលុយឯងទៅវិញអើអើសុំលុយទៅវិញអើតែឋាននេះអត់មានអើអើអើការទូសាពីរៀលផងហាចាំអញកោហើយទៅចំទៅចុះរៀបលៀនរៀបលៀនតន់ស្លាប់ទេហ្នឹងហើយទៅចុះបាទអូឯងខ្វល់ចិត្តអត់តែធ្វើយើអានោះទៅពុកម្ដាយអត់ទុំម្ដាយទឹកចិត្តទុំម្ដាយចឹងគេដេះកូនស្លាប់ហើយសុខចិត្តស្លាប់តាមកូនដើម្បីតែរឿងតិចតួចរបស់កូននេះខ្ញុំតំដងនឹងពូឯងដូចគ្នាដូចគ្នាយកវាបាទទៅសម្លាប់
tăng cho đây chắc là như cả đây mình bằng mang là thôn thôn đại vô được không tăng pi mũi luôn chả tăng pi tăng pi ta cho bạn đi khoa tiền anh út tiền mòn anh đi tiền nhom mòn nữa không giờ đó chưa mò bội sai cúp khô biên tung ngon đi rồi mò lên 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 ôi đánh toi ôi lên bà này sao mà na ca chóp đi bạn lui